ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ดีใจ๋ตี้ได้มีโอกาส เอาน้ำธรรมกำสอน มาฝากมาฝังหื้อปี้น้องตังหลายได้ฮับทราบ และมีความเข้าใจ๋เรื่องศีลเรื่องธรรม ตุ๊ลุงจะพยายามย้ำหื้อต้านตังหลายได้ฟัง คือว่าก๋านฟังน้ำธรรมกำสอนนี้ เป๋นอาหารตางจิตตางใจ๋ ซึ่งธรรมะบ่มีพิษบ่มีภัยกับใผ ยิ่งฟังก็ยิ่งได้ฮับความฮู้ ยิ่งปรับตั๋วหื้อได้เป๋นคนดี เพราะว่าของตี้ดีๆ นั้น เป๋นสิ่งตี้คนเฮาต้องก๋านทุกคน งัวดี ควายดี จ๊างดี ม้าดี เป๋นมิ่งมงคลกับเจ้าของ ลูกดี หลานดี เมียดี ผัวดี เป๋นสิ่งตี้ทุกคนต้องก๋าน อาหารตี้เฮากิ๋นเข้าไป ลงต๊องลงไส้ เป๋นอาหารบำรุงร่างก๋าย บางอย่างก็เป๋นพิษเป๋นภัย กิ๋นบ่ได้ บ่ถูกกับโรคภัยไข้เจ็บ อาทิเช่น คนเป๋นโรคเก๊า ลองกิ๋นหน่อนางหางไม้เข้าไป กิ๋นครัวในสัตว์เข้าไป ก็เป๋นพิษเป๋นภัยกับคนจ๋ำพวกนั้น ความฮู้วิชาต่างๆ บางทีไปศึกษาเล่าเรียนมาก็เป๋นพิษเป๋นภัยกับตั๋วเองกับสังคม เครื่องประดับประดา เนื้อประดับตั๋ว เป๋นเพชรนิลจินดา ตลอดเถิงสร้อยคอต่างๆ บางทีก็ฆ่าตั๋วเก่าก็มี วิชาความฮู้อาจจะทำลายตั๋วเก่าและทำลายคนอื่น เช่นตี้หนังสือพิมพ์ลงมันบอกว่า ไปผสมดินปืน คือผสมเฝ้า ผสมไปผสมมาทดลองไป เหียมันไหม้ ไหม้ตั๋วเก่า พิกลพิการไปก็มี เถิงแก่ความต๋ายก็มี กำระเบิดจะเอาไประเบิดป๋า บ่ตันระเบิด ลงน้ำสะกำ ระเบิดใส่มือตั๋วเก่า แขนปุดแขนหัก เพราะฉะนั้นวิชาก็ทำหื้อเกิดมีมลภาวะเป๋นพิษเป๋นภัยกับตั๋ว อย่างเฮาจะหันเถิงวันนี้ มลภาวะเกิดขึ้นกับบ้านกับจอง กับไฮ่กับสวน ผักในไฮ่ในสวน ผักในไฮ่ในนา ในสมัยโบราณนั้นบ่ได้ใจ๊ยาฆ่าหญ้า ใจ๊มือสองข้างนี้ลกเอา เอาไปปาดกับคันนา ป้านคันนา หรือเอาขอบกจาก หื้อฮากมันปุดแล้วย่ำลงเป๋นปุ๋ยของต้นข้าว ผักตี้ออกในไฮ่ในนาเก็บกิ๋นได้สบาย มีคนเอาไปเฮียนวิชาตี้บ่จ๋ำเป๋นจะต้องฆ่าหญ้าโดยใจ๊เวลานัก เอายาเข้าพ่นเข้าฉีดหญ้าต๋าย ผักตี้อยู่ในนาก็เลยเป๋นพิษ เลยกิ๋นบ่ได้ เป๋นเตาเป๋นผำนี่กิ๋นบ่ได้ อันนี้ก็คือวิชาตี้ผลิตออกมา ฮู้มา มันเป๋นพิษเป๋นภัยกับร่างก๋าย กับมันสมอง กับตั๋วเอง รถยนต์นี่ผลิตออกมาเพราะน้ำมือคน วิชาของคน เอาสิ่งต่างๆ ผสมประสานกั๋น วิ่งได้สะดวกสบาย เร็วทันใจ๋ จะไปตี้ไหนมอก 9 กิโล 10 กิโลนี่ เหมือนเนรมิต เหมือนชาญเอา แต่แล้วบางทีก็ฆ่าตั๋วเก่า จนต๋ามเสาไฟฟ้าพ่อง เสาโทรเลขพ่อง จนต๋ามเกาะก๋างพ่อง วิชาก็ทำหื้อเป๋นอันตรายแก่คนทั่วๆ ไป แต่ด้านธรรมะนี้บ่มีอันตรายเลย บ่มีโต้ษเลย มีแต่คุณ มีแต่ประโยชน์เท่านั้น ถ้าใผปฏิบัติธรรม ความข้อนี้ตี้ว่านี้ คือหมายความว่าเฮาอยู่ในศีล กิ๋นในธรรม ก๊าขายด้วยความซื่อสัตย์สุจริต ทำก๋านทำงานรับจ้างด้วยความซื่อสัตย์สุจริต ได้มาซึ่งความซื่อสัตย์สุจริต อันนี้มันจะเจริญยิ่งๆ ขึ้นไป ปฏิบัติต๋ามหน้าตี้ของตั๋วเอง และอาจจะมีบางคนนั้นบ่ถูกกับโฉลก ไปนั่งปฏิบัติธรรม นั่งภาวนา บำเพ็ญภาวนา เอาเข้าเอาเข้า เป๋นโรคประสาทไปเหียก็มี อันนี้เฮาบ่ได้หมายความว่าทำความดีแล้วเป๋นโรคประสาท เพราะว่าไปเข่งไปขึงนำไป ไปป้อนสิ่งต่างๆ เข้าโรงงานนักนำไป ขยั้นขยอมานำไป เหมือนกับเฮาเร่งเครื่องยนต์ เร่งนักเข้านักเข้าเข้ามันก็ระเบิด กำว่าปฏิบัติตี้ตุ๊ลุงว่านี่หมายความว่า เฮาอยู่ในศีล เฮากิ๋นในธรรม บ่สร้างความเดือดร้อนหื้อตั๋วเอง บ่สร้างความเดือดร้อนหื้อคนอื่น เช่นตี้ต้านได้ฟังพระวิทยากรเล่าเรื่องศีลห้ามาเมื่อตะกี้ ศีลห้านี่ความจริงในพระพุทธศาสนานี่บ่ได้ห้าม ถ้าเฮาจะแปลว่า ปาณาติปาตาเวระมณี ให้เว้นจากการฆ่าสัตว์ เบียดเบียนสัตว์ ทำร้ายชีวิตสัตว์ คือหื้อเว้น มันเบาขนาด ข้อนี้บ่ได้ห้าม บ่ห้ามฆ่าสัตว์ ปี้น้องตังหลาย ถ้าไปได้ยินตี้ไหนก็กรุณาจ้วยกั๋น ว่าพระพุทธเจ้านี้บ่ได้ห้าม ศีลตึงห้าข้อก็บ่ได้ห้าม ศีลแปดก็บ่ห้าม ศีล 10 ก็บ่ห้าม ศีล 227 ของตุ๊เจ้าก็บ่ห้าม ศีล 311 ข้อของภิกษุณีก็บ่ห้าม หื้อเว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม เว้นจากก๋านพูดเท็จ เว้นจากก๋านดื่มสุราเมรัย น้ำดองของเมา ตลอดเถิงยาเสพติดต่างๆ เฮาจะหันได้ว่าก๋านปฏิบัติธรรมนี้บ่ใจ้ของยาก สิ่งใดตี้มันจะเบียดเบียนคนอื่น เบียดเบียนตนเอง พยายามละเว้นสิ่งนั้นเนี่ย ก็เป๋นก๋านปฏิบัติธรรมอยู่แล้ว เช่น ป้อออกแม่ออก ตุ๊เจ้าพระนาย ป้อจายแม่ญิง ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาตี้นั่งฟังอยู่เวลานี้ บ่ว่าจะเป๋นตุ๊เจ้าพระนายก็ต๋าม ฟังง่าย นั่งฟังก็ได้ นอนฟังก็ได้ หรือว่าจะขับรถขับลาอยู่ ก็เปิดวิทยุฮับฟังก็ได้ อาบน้ำเอาวิทยุไปตวยฟังก็ได้ ฟังมันง่าย ถ้าจิตใจ๋ของคนเฮาจะปฏิบัติอย่างเดียวมันบ่มีปัญหา แต่จิตใจ๋ของคนเฮาบ่ยอมปฏิบัติเต้านั้น ใจ๋บ่สู้ เมื่อใจ๋บ่สู้แล้วก็กลับก๋ายเป๋นความเดือดร้อนของตนเองและคนอื่น ซึ่งเฮาก็บ่ต้องก๋าน คนอื่นก็บ่ต้องก๋าน เมื่อเฮาบ่ต้องก๋าน คนอื่นก็บ่ต้องก๋าน เจื้อนั้นตี้คนโบราณเปิ้นว่า ใจ๋ใผใจ๋เจ้าห้อยอยู่ตี้เดียวกั๋น ใจ๋ใผใจ๋คนฮับจ้าง ใจ๋คนใจ๊ กับใจ๋เจ้าใจ๋นาย มันห้อยอยู่ตี้เดียวกั๋น กิ๋นพริกก็เผ็ดอย่างเดียวกั๋น กิ๋นเกลือก็เค็มอย่างเดียวกั๋น กิ๋นบ่าแคว้งขมก็ขมอย่างเดียวกั๋น ซาบบ่าต๋าเสือก็เหม็นอย่างเดียวกั๋น เพราะใจ๋มันห้อยอยู่ตี้เดียวกั๋น มีความต้องก๋านอย่างเดียวกั๋น เพราะฉะนั้นทางคณะสงฆ์จังหวัดเจียงใหม่ อันมีพระเดชพระคุณหลวงพ่อท่านเจ้าคุณเทพวรสิทธาจารย์ เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ พระอารามหลวง วัดหลวงวรวิหาร จึงระดมกั๋น จวนตุ๊เจ้าตี้มีความฮู้ ออกเผยแผ่ศีลธรรมกรรมฐานกั๋น ออกอากาศทางสถานีวิทยุกั๋น เปื้อหื้อป้อแม่ปี้น้อง ผู้หุมเป๋นคนดี หุมใค่ได้ความดี ได้สดับฮับฟังกั๋น จะเป๋นก๋านปลุกระดมกั๋นก็บ่ใจ้ กำว่าปลุกระดมนี่มันก็รุนแรงไปหน่อย เป๋นก๋านป้อนข้อมูลอันถูกต้อง หื้อจาวพุทธตังหลาย หื้อคนไทยตี้นับถือพระพุทธศาสนาตังหลาย ได้เอาน้ำธรรมกำสอนในทางพระพุทธศาสนา นำไปประพฤติ นำไปปฏิบัติ เมื่อประพฤติปฏิบัติแล้วสันติภาพก็ย่อมจะเกิดขึ้น บ่ต้องว่าเป๋นจังหวัดเป๋นประเทศ สันติภาพในระหว่างครอบครัวก็มีความสุข อยู่ตวยกั๋นฉันปี้ฉันน้อง ผัวบ่กึ๊ดว่าเมียเป๋นศัตรู เมียก็บ่กึ๊ดว่าผัวเป๋นศัตรู ลูกก็บ่กึ๊ดว่าป้อแม่เป๋นศัตรู ตุ๊เจ้าก็บ่กึ๊ดว่าศรัทธาเป๋นศัตรู ศรัทธาก็บ่กึ๊ดว่าตุ๊เจ้าเป๋นศัตรู เพราะต่างคนต่างปฏิบัติต๋ามหน้าตี้ต๋ามวาระของใผของมัน อันนี้จะย้ำหื้อฟังอยู่ตลอดว่า ธรรมะนี่เป๋นอาหารตางจิตตางใจ๋ ลองสังเกตลองผ่อกวยครอบครัวใด ผัวก็มีศีลมีธรรม เมียก็มีศีลมีธรรม ป้อเมียแม่เมีย ป้อผัวแม่ผัวก็มีคุณธรรม มันบ่ละหองละแหงกั๋น ลูกเขยลูกสะใภ้ก็มีศีลมีธรรม มันละหองละแหงกั๋นไปมาหาสู่กั๋น อู้กั๋นลุ่งส่งกั๋นกอ ถ้าครอบครัวใดปราศจากศีลธรรม ปราศจาก บ่มีศีลบ่มีธรรมแล้ว มันระแวงกั๋นตลอดเวลา นอกจากครอบครัวแล้ว มันระบาดไปแถมเป๋นหมู่บ้าน บางทีบ้านเดียวกั๋น หมู่เดียวกั๋น อยู่คนป๊อก ป๊อกนึ่งใต้วัด ป๊อกนึ่งเหนือวัด ก็แบ่งแยกกั๋นแล้ว บ่ถูกบ่ลงกั๋นไปเหียแล้ว นิ่งกั๋นกองกั๋น ความสุขย่อมจะบ่เกิดขึ้น บ่มีความสามัคคี เพราะว่าสุขาสังคัสสะสามัคคี ความพร้อมเพรียงของหมู่ทำหื้อเกิดสุข เมื่อมันบ่สามัคคีกั๋นก็บ่เกิดสุข นอกจากหมู่บ้านป๊อกเหนือวัดป๊อกใต้วัดแล้วก็เป๋นตำบล ตั้งหมู่ 1 ไปเถิงหมู่เต้าใดก็ได้ หมู่ 4 หมู่ 5 หมู่ 10 ก็ป๊อกใผป๊อกมัน บ้านใผบ้านมัน หมู่ใดหมู่มัน กำนันก็บ่ถูกกับผู้ใหญ่บ้าน ผู้ใหญ่บ้านก็บ่ถูกกับกำนัน ตั้งตั๋วเป๋นเอกเทศ เมื่อกำนันผู้ใหญ่บ้านบ่ถูกกั๋น จาวบ้านก็ย่อมจะบ่ถูกกั๋น ทำหื้อผิดร้องข้องเถียงกั๋น เมื่อกำลังกำนันผู้ใหญ่บ้านถูกร่วมกั๋น จาวบ้านก็ถูกกั๋น เข้าหากั๋นได้ บ่แตกบ่แยกกั๋น เพราะว่ากำนันก็ดี ผู้ใหญ่บ้านก็ดี เป๋นหัวหน้าบ้าน ธรรมดานี่หัว มันมีหั้นหมด มันสมองก็มีตี้หัว ความกึ๊ดความอ่านอย่างต่างๆ อยู่ตี้หัวหั้นหมด มีหัวไว้ บ่ใจ้ไว้สุบงวกอย่างเดียว ไว้หื้อกึ๊ดหื้ออ่าน มีมันสมองไว้เต้าอั้น ต๋าก็มีตี้บนหัว ฮูดังก็มีตี้บนหัว หูก็มีตี้บนหัว ลิ้นอยู่ตี้บนหัว เขี้ยวอยู่ตี้บนหัว บดเคี้ยวอาหารลงสู่ต๊อง กำอู้กำจ๋าอยู่ตี้บนหัวหมด ก๋านเจรจานี่ถูกจะลงกั๋น แต่เมื่อบนหัวมันบ่ถูกกั๋นแล้ว ลูกน้องมันก็ต้องบ่ถูกกั๋น น้ำผึ้งหยดเดียว ทำหื้อคนฆ่ากั๋นเป๋นหมู่บ้าน ดังตี้เฮาอ่านนิทาน เมื่อเฮายังน้อยๆ ว่า น้ำผึ้งหยดเดียว น้ำผึ้งตกลง แมลงวัน แมงงนไปตอม กิ๋นน้ำผึ้ง จิ้งจกหรือจั๊กจิ้มไปหันแมงงน ก้อยย่องๆ ไปจะกิ๋นแมงงน แมวไปหันจั๊กจิ้ม จะกิ๋นจั๊กจิ้ม หมาไปหันใส่แมวจะขบแมว เจ้าของแมวหันหมา จะมาขบแมวไล่บุบหมา เจ้าของหมาบ่ปอใจ๋ไล่บุบเจ้าของแมว ปี้น้องเจ้าของแมว ปี้น้องเจ้าของหมา หันว่าได้รับความบ่เป๋นธรรม ถูกรังแก ก็ออกมาปะทะกั๋น ตระกูลสองตระกูลเลยบ่ถูกกั๋นสักกำ ยกกั๋นเสี้ยงตึงบ้านตึงจอง เพราะปัญหาน้อยเดียว คือน้ำผึ้งหยดเดียว อันนี้ยกตั๋วอย่างมาง่ายๆ เพราะฉะนั้นเมื่อกำนันผู้ใหญ่บ้านบ่เข้ากับกั๋น อบต. บ่ถูกกับกั๋น แตกแยกกั๋น จาวบ้านก็ย่อมจะแตกแยกกั๋น ลามปามไปแผวตุ๊เจ้าอยู่ในวัด ตุ๊เจ้าวัดใต้วัดเหนือบ่ถูกกั๋น เหมือนเข้าศรัทธาสองวัดนั้นก็เลยบ่ถูกกั๋น บ่ไปมาหาสู่กั๋น เพราะว่าได้รับข้อมูลตี้บ่ถูกต้อง ฟังไปเต๊อะปี้เหยน้องเหย ฟังไปเรื่อยๆ กู้วันกู้วัน มันบ่มีพิษบ่มีภัยหยังกับกั๋น คนตี้มีศีลมีธรรม ฟังน้ำฟังธรรมไปเต๊อะ อาหารอย่างอื่นยังมีพิษมีภัยอยู่ ดังตี้เฮาว่า ของกิ๋นบางอย่างก็เป๋นพิษเป๋นภัยกับร่างก๋าย บางคนกิ๋นไก่ก็บ่ได้ กิ๋นเป็ดก็บ่ได้ กั๋นกิ๋นก็เจ็บหัวมัวต๋า มืดหน้าต๋าลาย บางสิ่งบางอย่างกิ๋นแล้วก็เป๋นหมื่นออกเถิงตั๋ว ยังเป๋นพิษเป๋นภัยอยู่ เอามาใจ๊มาสอยบำรุงร่างก๋าย แทนตี้จะร่างก๋ายสมบูรณ์ กลับเป๋นโรคภัยไข้เจ็บมากิ๋นบ่ถูก บางทีก็อาหารก๋านกิ๋นบ่ถูกกับต๊องกับไส้ ลุต๊อง เป๋นกิ้วเป๋นบิด แต่ธรรมะนี่มันบ่ลุ บ่ลุจริงๆ ยิ่งปฏิบัติเต้าใดก็ยิ่งดีเต้าอั้น เฮาจะสังเกตว่าผู้ตี้ปฏิบัติธรรมดีจาใด ครูบาอาจ๋ารย์พระสงฆ์พระเจ้า ต๋ายไปกู้ปี๋กู้ปี๋ ปี๋หน้านี้ก็มีโครงก๋านว่าจะพระราชทานเพลิง หลายวัดหลายวากั๋นแล้ว ปี๋แล้วก็มีก๋านพระราชทานเพลิงกั๋นจัดนัก ลากปราสาทใส่นกหัสดีลิง เผาแล้วก็เผาไป อั้นหายไปเป๋นวันเป๋นวัน เป๋นปี๋เป๋นปี๋ แต่ทำไมว่าครูบาเจ้าศรีวิชัย ตี้คนฮ้องกั๋นว่าครูบาสิงห์ธรรม และครูบาต่างๆ ในจังหวัดลำปางก็มีหลวงพ่อเกษมเขมโก หลวงพ่อเย็น ครูบาเจ้าธรรมชัย ครูบาน้อย หลวงปู่ล่าสันก๋ำแปง หลวงปู่ล่าปะลานสันทราย โอ้ แถมหลวงหลายรุ่นหลายผู้ ยังมีคนไปไหว้ไปสาเคารพสักการะปู๋จา เพราะอะหยัง ก็เพราะปฏิบัติธรรมบ่ด่างบ่พร้อย อยู่กับผ้าเหลืองจ๋นเฒ่าจ๋นแก่ ลูกศิษย์ลูกหานำมาสักการะปู๋จาอยู่ตลอด อันนี้ตุ๊ลุงจึงกล้ายืนยันว่า ยิ่งปฏิบัติศีลธรรมเต้าใด ยิ่งฟังธรรมะเต้าใด ยิ่งทำหื้อคนเป๋นคนดีเต้าอั้น อย่างครูบาศรีวิชัยนี่ คนปัจจุบันนี่แป๋งฮูปเปิ้น หล่อฮูปเปิ้น ด้วยปูนพ่อง ด้วยโลหะเป๋นทองเหลืองพ่อง ด้วยหินซิลิก้าพ่อง องค์ใหญ่องค์น้อย เขาห้อยคอก็มี แป๋งเป๋นเหรียญเอาใส่ตลับไว้ก็มี ทำหื้อคนแป๋งนั้นปออยู่ปอกิ๋น มีรายได้ มีหอมีเฮือน มีรถมีลา ใจ๊ ก็เพราะว่าครูบาเจ้าศรีวิชัยตี้คนตังหลายฮ้องว่าครูบาศีลธรรม ปฏิบัติอยู่ในศีลในธรรม คนร่ำคนรวย มีไฮ่มีนาต๋ายไปแล้ว บ่มีใผอ้างเถิง บ่มีใผปั้นฮูปไว้สักการะปู๋จา คนตี้มีความฮู้จ๋นจบปริญญาตรีโทเอก แล้วบ่ได้บำเพ็ญคุณงามความดีหยังไว้ บ่มีศีลมีธรรม ก็บ่มีใผปั้นฮูปไว้สักการะปู๋จา ตี้จะทำได้ก็ส่วนมากเป๋นคนดีเต้านั้นเอง เช่น พระนเรศวรมหาราช พระเจ้าตากสิน หรืออนุสาวรีย์สามกษัตริย์ ตี้อยู่ศาลากลางก๋างเวียง หมู่นี้ได้คุบจิงเอาบ้านใหญ่เมืองน้อย เอามาไว้เป๋นมรดกของลูกของหลาน ก็ได้บ่แพร่กระจายเต้าคนตี้อยู่ในศีลกิจในธรรม เอาละน้อง ป้อออกแม่ออก ปี้น้องศรัทธานายกตังหลาย ขอขอบคุณตี้ต้านตังหลายว่านอนสอนง่าย โสวัจจสตา ความเป๋นผู้ว่านอนสอนง่าย สำหรับตุ๊ลุงจะขอย้างก่อนเน่อ ประนมมือเน่อ ชัยยะสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสวา สตาวาสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง